ทักทายสบายดีและสวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนเด้อ เอฟซีภายในและต่างประเทศ ยินดีต้อนรับสู่ช่องอาเตแชนแนลเนาะ มื้อนี้เฮาก็บ่มีหยังเนาะ เฮาก็สับบักหุ่งเฮ็ดอันนั้นเนาะ กินตำบักหุ่งเนาะพี่น้อง ตำบักหุ่งคือเก่ามื้อนี้ ฮะ แม่นหยังเกาะ บักเผ็ด มีแต่วอทแอปนั่นแหละ ได้อยู่จังหน่อยก่อน โอ้ย พี่น้องเอ้ย มันมืดๆ พี่น้องเอ้ย เออ สับก็ สับบักหุ่งก็บ่ได้เป็นปานใดพี่น้องเอ้ย ติดตามเอา สับบักหุ่งบ่ค่อยได้ปานใด ส้มอะไรแก ส้มอะไรนะ ส้มอะไรกัน เอิ้นก็ได้นะ ไกลๆ นี่ ซื้อได้ก็ จอนบ่ เนี่ย ส้มอะ จอน จอน จอนบ่ ส้มแห้งมันจะ ส้มแห้งเอาเข้าตู้ไว้เด้ ลุกนะ เออ นอนๆ เข้าตู้ จอน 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 มาแล้ว ออกมาแล้ว พุทธที่รอ กินหลายก็บ่แซ่บ ตำบักหุ่งนะ กินน้อยๆ จั่งกินเบิด กินหลายมันสิบ่เบิด ออกมาติ บ่พอวะ ใส่อะไร ใส่อะไร พอแล้ว ข่อยใส่แล้ว ไม่ใส่ เออ ใส่อยู่ใส่คือบ่เห็น มีแต่บักเผ็ด ว้าว จนออกขึ้นเลย นั่นบ่ พอ ใส่หลายเลย โอ้ กบแตกได้ เอ้ย น้ำปลาแดกเด้ คือไข่มันอยู่ใน งามบ่ เอาแต่น้ำนะ แล้วเค็มเลย ถ้าได้ใส่ที่อันนั้นเกลือ ยังเค็มเลย เดี๋ยวเอาใส่มา อันนั้นบ่ได้ ปลาแดกปรุงอยู่นี่ เอาลงเลย ปิดคนเบิ่งไว้ ยังก็คือ ดังบ่ดังก็อย่าเฮ็ด บ่แม่น เฮ็ดไปซื่อๆ นี่แหละ เอ้ย พอแล้วเนาะ แล้วแต่ มันส้มอยู่ ใส่เบิดนั่นนะ น้ำลายแตกเลย แซ่บ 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 อย่าบอกได้ว่าข่อยเฮ็ดนะ อย่าบอก มีคนมา มีคนมา อย่าบอกได้ว่าข่อยเฮ็ด ข่อยตำ จังได๋ โอ้ มันก็เดียว ใส่ไหม ใส่ให้เบิดมัน เอาใส่ดู ใส่ อยู่โดนจนเอาไก่มาเลี้ยงเจ้า เอ้ย ฉันสิเกลือไป เอาไก่ โอ้ย ไก่ โอ้ พอแล้ว โอ้ย โอ้โห กินเค็มมาเลยจ้ะ บ่เค็ม ข่อยเฮ็ดพอดีปั๊บๆ โลด เฮ็ดเสื้อก่อนนะ เอาถ้วยมาบัดนี้ เด้อจาน จาน ตัว ดูเลย แซ่บ แซ่บ แซ่บเนาะ เอาสองจานบ่ จานเดียวบ่ เดียวกัน ชิมเบิ่ง ได้เนาะ ชิมกับแปงเนี่ย เออ บ่ เบิ่งคือสิแซ่บอยู่เนาะ ขอน้ำมันนะ บ่เห็น มันดีเด้ มันดีอยู่เทิง ไผเด้สิได้เป็นลูกเขยเนาะ เฮ็ดกินบ่เป็น เออ เฮ็ดกินก็บ่เป็น อ่ะ เป็นแต่ตำบักหุ่ง มาพี่น้อง เมื่อตอนเนี้ยลงมือเลยได้นี่ได้ อาหารก็เต็มโต๊ะแล้วนี่ มีหน่อไม้ต้ม อันนั้นซุปหน่อไม้ ส้มหน่อไม้ ตำบักหุ่ง แจ่วหมากเผ็ด หัวปลาพี่น้องเอ้ย โอ้ ครบชุดอาหารมื้อนี้ คักๆๆๆ อ่ะ บัดนี้การกินของเฮาถือว่าสำเร็จเรียบร้อยเนาะ เนี่ย มันเมียนเรียบร้อยแล้ว ถือว่าคลิปเฮามาฮอดนี่ถือว่าจบเนาะพี่น้องเนาะ ฝากทั้ง FC ทั้งหลายเนาะ ให้ฝากกดไลค์กดแชร์และกดติดตามช่องอาตือ Channel พี่น้องเอ้ย ขอขอบใจเด้อ